అంటే పిల్లలు ఇప్పుడు ఇంకొకటి ఇది కొన్ని నార్మల్ కొంతమందికి గురక వస్తూ ఉంటుంది. గురక. సో గురక అనేది చాలామంది పిల్లల్లో ఎక్కువ వెయిట్ ఉన్న ఒబేస్ చిల్డ్రన్లో వచ్చే అవకాశం ఉంటుంది గురక. అది కాకుండా నార్మల్ పేషెంట్లో కూడా గురక వచ్చే అవకాశం, ఒబేస్ కాకుండా నార్మల్ బిల్డ్ పేషెంట్స్లో కూడా వచ్చే అవకాశం ఉంటుంది. గురక కారణాలు ఎనీ అంటే ఏ విధమైన కారణమైన ఉండొచ్చు. నోస్ బ్లాక్ అయినప్పుడు ముక్కులోంచి గాలి తీసుకోవడం కష్టమైనప్పుడు చైల్డ్ ఆటోమేటిక్గా నోరు తెరిచి గాలి తీసుకుంటారు. నోటితోటి గాలి తీసుకోవటం వల్ల చిరునాలుక పక్కన ఉండే కొండనాలుక అంటాం. కొండనాలుక పక్కన ఉండే టిష్యూస్ వైబ్రేషన్స్ వల్ల, గాలి నోట్లోంచి తీసుకోవటం వల్ల అవి వైబ్రేషన్స్ వల్ల వచ్చే సౌండ్ గురక సౌండ్ అది. సో ఈ కారణాలు ఏంటి? మనం ఇందాక చెప్పినట్టు ఏ కారణమైనా నోస్ బ్లాక్ అయినప్పుడు, మేబీ సింపుల్ కామన్ కోల్డ్ ఉన్నప్పుడు టిష్యూస్ వాచి నోస్ బ్లాక్ అవ్వచ్చు. ఇందాక చెప్పినప్పుడు ముక్కు దూలం పక్కకి జరిగినప్పుడు కూడా నోస్ బ్లాక్ రావచ్చు. లేకపోతే నార్మల్ టిష్యూస్ టర్బినేట్స్ అంటాం, టర్బినేట్ వాచినప్పుడు కూడా నోస్ బ్లాక్ అవుతుంది. దానివల్ల గురక వచ్చే అవకాశం ఉంటుంది. అన్నిటికంటే ముఖ్యంగా నేను చెప్పేది ఏంటంటే ఎడినాయిడ్ హైపర్ట్రఫీ ఈజ్ వెరీ కామన్. ఎనీ పేషెంట్ గురక వస్తుంది అనుకుంటే అది ముఖ్యమైన కారణం మన ఎడినాయిడ్ టిష్యూ అనేది ఇది ముక్కు వెనకాల భాగంలో గొంతుకి ముక్కుకి ఉన్న జంక్షన్లో ఉంటుంది. ఇది కూడా ఒక టాన్సిల్ టిష్యూయే. అది కామన్ కోల్డ్స్ వాటి వల్ల ముక్కు బ్లాక్ అది వాచినప్పుడు ముక్కు వాచినప్పుడు ముక్కులో ఎడినాయిడ్ హైపర్ట్రఫీలు వాచినప్పుడు మీకు ముక్కు గాలి తీసుకోవటం కష్టం అనిపిస్తుంది. దానివల్ల గురక వచ్చే అవకాశం ఉంటుంది. సో గురకకి కారణాలు మోస్ట్లీ ప్రాబ్లం ఒకటి ముక్కులో కారణాలు, అది కాకుండా ఇంకోటి గొంతులో కారణాలు. టాన్సిల్స్ వాడటం వల్ల కూడా టాన్సిల్స్ బాగా వాచిపోయి 2 టాన్సిల్స్ మధ్యలో మిడ్ లైన్లో మీట్ అవుతున్నప్పుడు అంత బాగా వాచి అంత ఎక్కువగా వాపుండటం వల్ల ముక్కుతోటి నోటితోటి గాలి తీసుకోవటం కష్టం అవుతుంది వల్ల కూడా దానివల్ల కూడా గురక వస్తుంది. ఇంకొక కారణం ఏంటంటే నాలిక మందసరిగా ఉంటాం. కొన్ని చిల్డ్రన్లో కొన్ని కంజెనిటల్ ప్రాబ్లమ్స్ వచ్చే చిల్డ్రన్లో, లైక్ డౌన్ సిండ్రోమ్ పిల్లల్లో, లేకపోతే ఆటిజం పిల్లల్లో కొద్దిగా నాలిక కొద్దిగా వాచి ఉంటుంది వాళ్ళకి. దానివల్ల కూడా వాళ్ళకి నోట్లోంచి గాలి తీసుకోవటం కష్టం అనిపిస్తుంది. అప్పుడు గురక వచ్చే అవకాశం ఉంటుంది. ఇంకా కొన్ని స్వరపేటికలో వచ్చే ప్రాబ్లమ్స్ వల్ల కూడా గురక వచ్చే అవకాశం ఉంటుంది. స్వరపేటికలో కొన్ని కంజెనిటల్ కాజెస్ ఉండొచ్చు, కొంత లైక్ కంజెనిటల్ పాలిప్స్ ఉండొచ్చు, లేకపోతే కంజెనిటల్ వెబ్స్ ఉండొచ్చు, లేకపోతే కంజెనిటల్ పెరాలసిస్ ఆఫ్ ది వోకల్ కార్డ్స్ ఉండొచ్చు. వీటి వల్ల కూడా మనకి గురక వచ్చే అవకాశం ఉంటుంది. అంటే ముక్కు భాగం నుంచి మనకి నోట్లో కొన్ని ప్రాబ్లమ్స్ వల్ల, లేకపోతే వాయిస్ బాక్స్లో వచ్చే ప్రాబ్లమ్స్ వల్ల కూడా గురక వచ్చే అవకాశం ఉంది. బట్ కామనెస్ట్ ప్రాబ్లం ఉండేది మనకి ఎడినాయిడ్ హైపర్ట్రఫీ. సో ఎడినాయిడ్స్ అంటాం. ఎడినాయిడ్ వాయటం వల్ల వచ్చే ప్రాబ్లము, దాన్ని మనం ఎడినాయిడ్స్ టాన్సిల్స్ వల్ల. చిల్డ్రన్లో కామన్ ప్రాబ్లము గురక కారణం టాన్సిల్స్, ఎడినాయిడ్స్. దాన్ని మనం ట్రీట్ చేసుకుంటే డెఫినెట్గా గురక నుంచి మనం కిడ్స్కి రక్షణ కల్పించవచ్చు. ఆ కిడ్స్కి ప్రాబ్లమ్స్ని సాల్వ్ చేయొచ్చు మనం.